สวัสดีจ้ะพี่น้อง มาจ้ากินข้าวกับตำถั่ว เปิดลูกโป่งซุ่ม ตำบักถั่วกับมาทอดปลาแล้วก็แหนมหมู อันนี้แบบสุกจ้ะ มื้อนี้เข้าไมโครเวฟ อยากลองกินสุกเบิ่ง สิเป็น เดี๋ยวหูบ่ดับ แหนมส่วนมากแหนมเขามักกินดิบพี่น้อง เพราะว่าถ้าไปเฮ็ดสุกแล้วมันความเปรี้ยวมันจะเปรี้ยวขึ้นมาอีกแหม บักถั่วฝรั่งจ้ะ ได้ขนมปังแล้วแล่นเข้าไปในห้องนะพ่อข่อย อยู่คอมพิวเตอร์พุ้นน่ะ ำเองเลยตอนเนี้ย ได้กินข้าวกับแนวมักกินยามใดก็แซ่บพี่น้องเอ้ย คนสิใหญ่ไปหน้าคือว่าล่ะ สิหอยโต่งไปหน้าอยู่พี่น้องเอ้ย กินข้าวแซ่บปานนี้ ต้นหอมญี่ปุ่นจ้ะ เออ ลืมเอาบักพริกดิบมากินกับ แสบมันพี่น้อง พุงมัน เจอปลาวาฬครับบัดนี้ หลบบ่ได้ตาผู้ใดเด่นใส่เด้ เสียงก็สั่งตัดเหล็กแก๊ดๆ อยู่ ลูกปลาวาฬจ้ะ ข้าวหมดติ๊บเลยพี่น้อง แซ่บ สดชื่น มันยืนงอยโพนพี่น้อง ไปแล้วจ้า เดี๋ยวขอไปพังหัวปลาก่อน ขอบคุณทุกเมนต์ทุกไลค์ซับสไครบ์ครับพี่น้องครับ คลิปนี้ไว้แค่นี้ พ้อกันคลิปหน้า สวัสดีจ้า เลิฟยู